హాయ్ ఫ్రెండ్స్, చౌడేశ్వరి కళ్యాణ మండపానికి అయితే వచ్చేసినాం ఫ్రెండ్స్. తట్టువారి వివాహ ఆహ్వానం అయితే ఇలా ఉంది చూడండి ఫ్రెండ్స్. ఈ పెళ్లికి పెద్దిరెడ్డి రామచంద్రారెడ్డి సార్ గారు కూడా వచ్చినాడు. ఆయనతో పాటు ఇతర నాయకులు కూడా వచ్చినారు. ద్వారకనాథ్ రెడ్డి కూడా ఈ పెళ్లికి హాజరయ్యాడు. కానీ వీడియో అయితే తీయలేకపోయినా, ఫుల్గా క్రౌడ్ అయితే ఉంది, అందుకు తీయలేకపోయాను. మేమైతే స్టేజ్ ఎక్కి ఫోటోలు అయితే తీసుకున్నాం. మాతో బట్టి అనిత కూడా వచ్చి ఫోటో తీసుకునింది. మేము వెళ్ళి భోజనం అయితే చేస్తున్నాం. ఐటమ్స్ అయితే చాలానే పెట్టారు. తీస్తాం పండు